안녕하세요, 쇼핑남입니다. 여름철 잠 못 드는 열대야나 폭염을 지내기 위해선 에어컨만 한 게 없습니다. 그런데 방 안에 에어컨 설치가 안 되어 있거나 또는 설치 자체가 어려운 분들은 어쩔 수 없이 선풍기에만 의존하는 경우가 많은데, 벽에 구멍을 뚫지 않아도 되면서 동시에 쾌적한 공기로 바꿔줄 수 있는 창문형 에어컨이 여러분들의 고민을 해결해 줄 수 있습니다. 시중에 판매되는 여러 제품들을 살펴보면 어떤 것들을 비교해야 하는지도 모르겠고, 또 무조건 비싼 걸 사야 하나 망설여지기도 하실 분들을 위해 오늘은 제가 직접 선별한 창문형 에어컨 4가지를 소개해 드리겠습니다. 추천드리는 모든 제품은 영상 아래 고정 댓글에 남겨놓을 테니 확인해주시고, 그럼 바로 추천 제품 소개해드리겠습니다. 첫 번째 제품은 캐리어 창문형 에어컨입니다. 창문형 에어컨을 찾는 분들 중에서는 일반형 벽걸이 에어컨이나 스탠드형 에어컨들의 가격이 부담되어 비교적 저렴한 창문형 에어컨으로 여름을 보내려는 분들도 많이 있는데요. 그래서 준비한 이번 제품은 가장 가성비가 뛰어났던 캐리어 창문형 에어컨입니다. 제품 배송만 되고 자가 설치를 해야 하는 단점이 있긴 하지만, 설치 난이도가 어렵지 않고 설치 방법을 알려주는 영상을 보고 따라하기만 하면 일반 가정에서도 어렵지 않게 설치 후 바로 사용하실 수 있습니다. 가장 먼저 냉방 성능부터 살펴보겠습니다. 바람의 세기는 1단계부터 8단계까지 세분화되어 있어 사용자의 편의성에 따라 완급 조절이 가능하고, 리모컨에도 온도 감지 센서가 내장되어 있어 사용자의 위치에서 온도를 감지하기 때문에 더 정확한 냉방 설정까지 가능한데요. 실제 사용 후기를 살펴보면 잠깐만 틀어놔도 추워질 정도다, 선풍기랑은 비교가 안 될 정도로 시원하다, 아이들이 너무 좋아한다 등의 반응을 어렵지 않게 찾아볼 수 있었던 제품입니다. 제품의 에너지 소비 효율 등급을 살펴보면 4등급으로 표시되어 있어 혹시나 전기세가 많이 나오면 어떡하지 라는 고민을 하실 수 있는데요. 해당 제품의 냉방 면적이 표기상으로 18.7제곱미터로 약 5.6평형에 해당되기 때문에 웬만한 한국의 가정에서의 방 크기는 충분히 커버가 가능하고, 잠깐만 틀어놔도 제습 효과와 더불어 냉방 성능까지 갖춰 굳이 장시간 틀지 않아도 방 안의 냉기를 꽉 잡아줄 수 있는데요. 따라서 창문형 에어컨으로 인한 전기세 걱정은 하실 필요 없습니다. 에어컨을 사용하고 발생하는 열 교환기의 습기는 셀프 클리닝 기술을 탑재해 악취 및 곰팡이를 방지하고, 야간에는 조용운전 모드를 사용해 쾌적한 취침 환경에도 조용한 실내 환경 조성은 물론 에너지 절감 효과까지 기대할 수 있는 제품입니다. 에어컨의 계절이 끝나가는 시기에는 설치만큼이나 간단한 분리를 통해 사용하지 않는 동안에는 창문에서 떼내어 간편하게 보관할 수 있도록 박스형 디자인의 외관으로 설계되어 있는데요. 올여름 방 안에서도 쾌적하고 시원한 컨디션을 가성비 좋게 맞춰보고 싶다면 캐리어 창문형 에어컨을 추천드립니다. 두 번째 제품은 신일 창문형 에어컨입니다. 이번 제품은 오늘 소개해드리는 제품 중 두 번째로 가격대가 저렴했던 제품으로 현재 쿠팡가로 358,000원에 판매되고 있는 제품인데요. 출시 2년 만에 2만 대가 넘게 팔렸을 정도로 가성비 창문형 에어컨 라인에서는 절대 빠질 수 없는 게 바로 이번 제품입니다. 자가 설치도 물론 가능한 제품이지만, 그래도 혼자 설치가 어렵다 하시는 분들은 전문 설치 기사님이 방문해 직접 설치까지 도와드릴 수 있고, 구매 후 2년간은 무상으로 AS를 지원하고 이후 기간은 유상으로 AS가 가능하기 때문에 가성비 제품이지만 한번 사서 오래 쓰고 싶은 분들에게 추천드릴 만한 제품인데요. 에어컨의 성능적인 부분을 살펴보면 먼저 냉방 능력이 최저 16도에서 32도까지 온도 조절이 가능한데, 웬만한 에어컨들도 최저 온도가 17에서 18도인 걸 감안한다면 뛰어난 냉방 능력을 자랑하는 제품입니다. 또 여름에는 냉방만큼이나 습기 제거가 굉장히 중요한 역할을 하는데, 신일 창문형 에어컨의 제습 성능은 국내 최대 제습량인 31.8리터로 무려 시간당 1.5리터씩 방 안의 꿉꿉한 습기를 제거해줄 수 있습니다. 냉방 가능 범위는 표기상 16.6제곱미터로 약 5평 정도의 방에서 사용 가능하다고 하지만, 실제로 사용 후기를 살펴보면 조금 더 큰 방에서도 충분한 사용감을 느낄 수 있었다고 하는데요. 기타 다른 후기들을 살펴봐도 80개가 넘는 후기에도 별점 5점을 만족할 뿐만 아니라, 생각보다 금방 시원해져서 좋다, 한 달 정도 사용했는데 너무 만족한다, 설치도 힘들지 않고 너무 좋다 등의 반응을 찾아볼 수 있었습니다. 여름철 습기가 가득한 장마철에는 에어컨을 거의 하루 종일 풀가동하기도 하는데, 이때 자가증발 기능보다 응축수가 더 많이 차오르게 되면 자동으로 냉방이 멈추고 전후면 배수구를 통해 응축수 배수 후 다시 냉방 모드로 알아서 전환되는 똑똑한 기능까지 탑재된 제품입니다. 그 밖에 별도의 설정을 하지 않아도 간단한 조작만으로 다양한 기능들을 사용해 활용도를 높일 수 있고, 워셔블 필터를 사용해 별도의 필터 추가 구매 없이 반영구적으로 사용할 수 있는 제품입니다. 합리적인 가격에 AS는 물론 설치 지원까지 필요한 제품을 원하신다면 신일 창문형 에어컨을 추천드립니다. 세 번째 제품은 파세코 프리미엄2 창문형 에어컨입니다. 사실 국내 창문형 에어컨의 가장 선두주자를 골라보라고 한다면 파세코를 이야기할 정도로 창문형 에어컨계에서는 독보적인 판매량을 자랑하는 기업인데요. 이러한 명성에 맞게 쿠팡에서도 280개가 넘는 후기에도 별점 4.5점을 만족하는 이번 제품은 창문형 에어컨의 가장 고질병인 설치 방식을 완벽하게 해결한 제품입니다.
제품을 받으면 별다른 공구의 사용 없이도 맨손으로 1분이면 자가 설치가 가능한 굉장히 편리한 설치 방식으로 이사가 잦은 분들이거나 벽에 설치를 위한 타공이 어려웠던 공간에도 편리하게 사용할 수 있습니다. 또 쿠팡에서 제공하는 로켓 설치까지 지원되는 만큼 설치에 대한 걱정은 전혀 하지 않으셔도 되는 제품인데요. 파세코에서 생산되는 창문형 에어컨들은 전량 국내 제조되는 제품이기 때문에 사용 중 불편함이 발생하더라도 파세코 전국 AS 서비스 센터를 통해 불편사항을 빠르게 처리할 수 있습니다. 냉방 능력은 제품 표기상 21.5제곱미터로 6.5평 정도의 넓은 방에서도 사용해도 무리 없는 강력함을 갖췄으며 동시에 최신 전자제품들도 받기 어렵다는 에너지 소비율 등급 1등급을 받아 전기요금 걱정 없이 여름 내내 마음껏 틀어놓고 사용할 수 있는 제품입니다. 창문형 에어컨에 대해 알아보면 사용 중 소음에 대한 불편사항이 많은데 소음 문제의 한계를 해결해 수면 중에도 방해받지 않도록 그래핀 폼을 적용해 모터의 진동을 완충시키도록 설계되어 있습니다. 이러한 신기술 적용으로 기존에도 35.4dB의 조용했던 소음을 한층 더 줄이면서 프리미엄2 창문형 에어컨은 34.3dB의 고요한 사용감을 자랑합니다. 끈적한 습기가 머무는 장마철에도 하루 35.7리터의 강력한 제습기능과 9단계의 풍량 조절을 통해 실내 공간을 최적의 컨디션으로 조절할 수 있습니다. 파세코에서 출시한 비교적 최신 모델인 만큼 IoT 기능을 추가해 스마트폰 앱과 연동시켜 외출 중에도 원격 제어가 가능하고 똑똑한 AI 모드가 내부 온도와 습도를 자동으로 인지해 건조 시간을 알아서 제어할 수 있습니다. 창문형 에어컨으로 최신형 에어컨에서 누릴 수 있는 다양한 기능들은 물론 로켓 설치의 혜택까지 받아보고 싶다면 지금 소개해드린 파세코 프리미엄2 창문형 에어컨을 추천드립니다. 네 번째 제품은 삼성전자 무풍 윈도우 핏 에어컨입니다. 사실 가전제품을 살 때 스펙이나 가격을 안 봐도 신뢰할 수 있는 대기업 제품을 선호하는 분들이 꽤 있습니다. 그래서 소개해드린 이번 제품은 국민기업 삼성전자의 대표작인 무풍 에어컨을 창문형으로 출시한 윈도우 핏 제품인데요. 쿠팡에서 구매 시 로켓 설치를 지원하기 때문에 원하는 날짜와 시간을 설치기사님과 조율해 당장 다음날부터 받아서 사용해볼 수 있고 전국에 위치한 삼성전자 서비스 센터를 통해 제품의 하자나 사용 중 불편함에도 언제든 발빠른 AS로 소비자의 불편함을 최소화한 제품입니다. 무엇보다 이번 제품에서 가장 눈에 띄는 특징은 바로 무풍 기능인데요. 21,000개의 마이크로 무풍호를 통해 냉기를 자연스럽게 공간에 녹아들게 하면서 에어컨 특유의 찬바람 없이 마치 동굴 속에 들어온 듯한 기분 좋은 쾌적함을 유지할 수 있습니다. 또 트윈 인버터 컴프레셔를 적용해 수면을 방해하지 않는 32dB의 극강의 저소음 모드로 야간에 잠에 든 아이들 방에서도 조용하면서도 쾌적하게 사용할 수 있는데요. 이번 제품이 갖는 기본적인 에너지 소비 효율 등급도 1등급인데다가 무풍 모드 사용 시 최대 74%의 소비 전력을, AI 절약 모드 사용 시 20%의 소비 전력을 절약할 수 있어 에어컨 사용으로 인한 전기세 걱정 없이 24시간 풀가동이 가능한 제품입니다. 사용 면적은 제품 표기상 19.2제곱미터로 약 6평 정도에서 사용할 수 있으며 기존 모델 대비 17% 팬의 크기를 더 키워 넓은 공간도 빠르게 냉각시킬 수 있고 냉방이 종료되면 내부 습기를 알아서 건조해주는 자동 건조 기능이 실행되고 스스로의 상태를 진단하고 점검하는 AI 진단 모드로 냉매량부터 압축기 그리고 모터와 센서까지 전문가의 도움 없이도 손쉽게 청결한 상태를 유지할 수 있습니다. 전면부의 패널은 손쉽게 분리되어 내부까지 손쉽게 관리할 수 있고 사용된 필터는 교체 없이 물세척 후 반영구적으로 사용이 가능합니다. 제습량은 하루 최대 34.3리터의 대용량 제습이 가능한데 배관이 필요 없는 자연증발 시스템을 탑재해 물을 비워야 하는 번거로움까지 개선된 편의성이 높은 제품입니다. 그 밖에 삼성 스마트띵스 앱과의 연동을 통해 다양한 컨트롤을 스마트폰 하나로 자유자재로 활용도를 높일 수 있는 제품이기도 한데요. 대기업 제품 중에서도 무풍으로 자연스러운 쾌적함을 느끼고 싶은 분들이라면 삼성전자의 무풍 윈도우 핏 에어컨을 추천드립니다. 오늘 제가 준비한 제품 여기까지입니다. 소개된 제품들은 고정 댓글로 확인해주시고 영상의 내용이 유익하셨다면 구독, 좋아요 한 번씩 부탁드립니다. 감사합니다.